พี่น้อง หัวหน้าบอย ศิริชัย ฝากกลอนลำมายังเมืองไทย เขียนกลอนนี้อยู่บอนกรุงลอนดอน ประเทศอังกฤษ ว่าช่วงนี้ไปทัวร์คอนเสิร์ตกับแอน อรดี พี่น้องเอ๋ย ไปตั้งแต่ต้นกรกฎา สิ้นสุดวันที่ 4 สิงหา อยู่เมืองอังกฤษ เมืองลอนดอน ยังเขียนกลอนมาต้อนพี่ต้อนน้องทั้งเมืองไทย พี่น้องเอ๋ย กลอนของหมอลำใจเกินร้อย ลูกศิษย์ลูกหา ลูกทีมก็ไปลำหลายคนเด้ บ่ว่าสิเป็นน้องกาฟิวก็ลำส่งงานไปหาพ่อบอยแล้ว จากปลายปากกาของพ่อบอย แล้วก็น้องต้นกรวิทย์ก็ลำส่งงานไปหาพ่อบอยแล้ว มีแต่คนเสียงดีๆ พี่น้องเอ๋ย พระเอกใหม่ ต่อ สถิตพร ก็ส่งการบ้านไปหาพ่อบอยเรียบร้อย ซุมเจ้าไปเบิ่งเด้อ มีแต่คนลำม่วนๆ กลอนลำนี่ อึ่งก็สิส่งกลอนลำไปหาหัวหน้าบอยคือกัน พระเอกน้อย พระเอกอึ่ง สิส่งกลอนลำไปหาหัวหน้าบอยก่อน ปีหน้าข้อยสิไปใส่ชุดเพชรลำหัวหน้าบอยก่อน มาแล้วเด้อพี่น้อง หมอลำซ่าเมืองมหาสารคามนำคณะ ชื่อว่าใจเกินร้อย บอย ศิริชัยเป็นหัวหน้า สร้างวงมา 10 ปีกว่า เดินสายตระเวนทั่วไปทุกขงเขตค่าย ศรัทธาจ้างได้จองนำ มิตรหมอแคนแฟนหมอลำคือผู้ค้ำ อาลีต่อบ่ได้เสีย คอยจุนเจือบ่เคยละ ยังลำแนมเสมอเขา เอาผลงานมาหว่านน้อมสนองคุณทุกๆ ท่าน สร้างให้มีมาตรฐาน สิ่งใดดีรักษาไว้ บ่ลืมฮีตเก่าหลัง บ่อนใดผิดพลาดพลั้ง พี่น้องส่งคำติ แพงใส่ใจเก็บมาคิดพิจารณาไว้ เพื่อแก้ไขในวันหน้าพัฒนาให้ดีเด่น สร้างผลงานพี่น้องเห็นเป็นประจักษ์คักแล้ว จั่งยืนได้สง่างาม ไมตรีแฟนเปรียบดังน้ำเวิงใหญ่ใสเย็น เป็นบุญหลายได้มาพบร่วมงานในวันนี้ ให้สุขีเด้อท่านชมผลงานสร้างสรรค์ใหม่ ขอแฟนๆ เอาใจใส่ อยู่นำกันจนสอดแจ้ง บ่ละบวนแล้ว จั่งค่อยเมือ นี่นา สมมุตินามตามท้องเรื่อง ข้าพเจ้าเองมีนามแล้วว่าอึ่งเผา มเหสีชื่อว่าพระนางอึ่งย่าง พระโอรสชื่อว่าอึ่งปากแดง ปกครองเมืองอึ่งมหานคร กลอนลำของหัวหน้าบอย หมอลำใจเกินร้อย เขียนมาจากกรุงลอนดอนประเทศอังกฤษ พี่น้องเอ๋ย อึ่งก็จะไปสมัครเป็นหมอลำ ก็เลยฝากการบ้านส่งหัวหน้าบอย เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ